目睭看會著，水亂看會著，特別佛看著，心本有影。前較久，我佮彼個查某有緣，人無定著舊時，前較久無定著伊捌做我的查某人，今日按呢濟查某拄著袂感動著我的心，特別看著彼一个爾感動著，就是前較久的因，今日出，今日成果，我來拄著伊，所以拄著是果來。人我行去揣伊，共伊講話，我放因，後過閣欲出世，欲做果。有時咱做了無好事，有時做了無好了，咱做應做，咱做的行動無好，了兼結果伊就轉來欲來揣我，欲來破財。所以一日恬無恬，我開門，早莫開，晚莫開，暗暗我開門，暗暗一個人過，舉一跤物，伊說看著我開門，欸，頭家，我佗落佗落來啊，來，我啥物欲去一個庵啊，你看我小影啥物啊，我去做這個，睇下我人來結緣啊，了你你庵的招牌啊，啥物啊，實在是老的，所以你今日開門了了，你拄著彼個人，彼個人你講話講了，你去相信，相信你講好，我予600。嗱，伊講好，我提你地址來，提紙來了，伊講好，我我轉，予予你一條利息，著老，這个著老是對佇倒落來，前較久你放因，你去像講趁的鐳無清氣，就今日你拄著果，就今較早你開門，伊無來；較晚開門，無當這伊過了，啱啱拄拄好。就今日你人看，有時恬無恬你行過路，摩托車閣撞你落去，有咧是過來，前較久你舉柴跑咧過壓，今日咧果都咧經過你放因，今日咧果都轉來，所以這邊你看，今日咱逐逐日是因佮果佇行無別項。所以今日逐逐日你人是想看，觸著是果，了你來是，你來啊按怎接受這个果，你是放因了。所以像頭仔我講彼个拄著咧查某，就拄著咧查某呢，是我的果，前世我人有緣，就拄落去啦。這你大大咯哈，我會使帶帶你轉袂？我載你轉好無？嗯。彼个白放因，後過欲結果，結果閣欲生紅者啊！生紅者看無當著受欠債，這个查某欠我的債，了伊欲做一日到暗，予我堪恨，做某拖做牛做馬拖甲半拖拖甲半死，你話無講感謝。舊年的時啊，猶未親的時啊，darling darling，未了的時，蹛佇厝，這个甲了是受欠債，本是原因結果。攏總是原因結果，咱欲明白，對。所以今日我就是欲講，按怎咱會知？按怎咱會知？啊，咱啊，這善這這我人佇教的路對無對？你看佛講啊，你來看著的時，你接受講，看著看著看著，莫去出行動。莫出行動，你無放原因，袂出結果。所以你看好，這邊啊是正正是果，這邊是因。咱逐逐過看著物件，咱無講看著看著看著，咱提來想。所以你看，這个看著了的時，這个是想。來看，one thought, second thought, third thought, fourth thought, fifth thought，看著爾爾想，一個想，兩個想，三個想，四個想，五個想，逐個想有了這個 impulsion，巴利話叫 javana process，哦，你放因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 ，後過欲結果。所以你看著了，你看著，哇，閣是媠，這邊想我愛，這邊想我的心路差不多會當，我欲來對去，到落，干了對貪，所以一過看著啊，四五道的貪，一粒一粒一粒一收起來，到落有減無減，直直加直直加。所以今日若是講你看著啊，我頭仔聽予你閣一個批評，若是放摩托卡大啊，放上飽，放上飽了啊，你就欲放伊風予伊了，予伊出淡薄，啊無話叫做 dissipate，直直放予伊予冷。所以若是講啊，你看著的物件有貪。特別免免講貪，我用勝地看著的物件，伊予你勝地浮起來。你若是會看著勝地、勝地、勝地，伊無天。這個勝地是正正是因為前世你抾起來，他那伊出去淡薄，伊出來淡薄。所以伊這出來，你放予伊出來，你的勝地修的勝地會減淡薄。特別人無欲管你的勝地，伊起勝地時，伊想死鬼，伊講臭啊，一個想了，噗，一個天。然後佛陀講，你就關機了勝地吼，勝地，哎，你看勝地起了，伊欲落了。佛陀講真正明，逐逐項有成，定著有化，伊定著有起，定著有落。假如世間有一個物件，直直起，直直起無落。所以佛講，若是勝地起的時，你看咧勝地，莫想，啊，你看了伊伊落來，落落落，這個就是坐禪的路。伊自然會力家己無去，特別人無用觀，伊用勝地起，哎呀！伊做啊起予衰啦，臭人來，衰啦，臭人是一個思想，伊起，起了，哎，自按怎講就欲顧咧勝地下，一路落，哦，伊做我揣我欲做伊15就轉，唰伊閣起。起了，哎，袂使想，落落落落，啊，莫去插啊，插啊，無了。但你欲睏的時，閣起起來想，唰，伊閣起。然哎，莫睏，莫想，莫想，伊無落，落了等，閣想，哇！伊看衰我按呢樣，伊閣起，漸漸抾起來想。毋對，所以這輩佛的教示是按呢，有勝地抑是有貪心，關了咧勝地佮咧貪心，了伊家己會落。因為啥物事？伊是自然的物件，伊是 energy 來，energy 啊，袂講無，伊出了啊，伊想一個一個一個 energy，伊出了伊力就無。伊 dissipate 去，伊袂無，予伊家己自然，予伊家己啥講練去練去，啊，就是按呢啊，啊，所以勝地貪嗔癡是這個甲了攏總是這個對這個我我我我，頭仔我欲講這個我啦，這個我，若是你漸漸靜緊，漸漸看。這個我有三緣，你看咱的水都好，江水啊，江水啊有三緣，六六六三頂面浮佇頂面一緣，是你想講啦，草啦、茶啦，啥物浮佇頂面。當水的本一緣是半斤浮的三百，下底彼个鹽袂鹽佇下底的一項，所以這个這講的垃圾本是有三項。咱這个心的垃圾，貪嗔痴，佮這个我見，本是有三緣。這个三緣就是啥物啊？你看，蹛佇水面的點聲，就是講啊，咱會真正粗的物件，幾粒幾粒呢？咱聖地一下去哦，哇！你看伊看衰我，這講人看衰我爾爾，伊這個我見浮起來是蹛佇頂面，按 Buddha 講蹛佇頂面的，按怎欲做予伊無？咱欲受戒。你看來聖地去的時，伊出來佇行動，伊看衰我，我拍伊啊，拍伊啊！啥物事我欲拍伊，抑是我拍伊，是對我的聖地真正粗的聖地蹛佇頂面。所以人若是受戒，伊過這个粗的頂面，這个啥物聖地蹛佇頂面的位的。這个頂面的位無了，若是人受戒，伊袂拍人，伊袂想講亂做了。半當的呢？半當的這个貪嗔痴，伊就是按怎做？伊就欲按怎欲消滅伊？伊就欲坐禪，坐禪共伊恬了，這个當的無，伊袂出來佇這个思想，伊莫去想。按怎啥物事？你若是入中了的時候，你去袂想，按怎去講臭啊？伊無想，伊伊漸漸去個 rising falling rising falling 起佮落，膨起塌落，膨起塌落，膨起塌落，伊無去想，生無去想，你半身浮的這个聖地會直直無。特別水底的按怎做？水底就是坐 vipassana 禪，vipassana 禪呢就我人逐過去教，你漸漸觀這个腹肚起落起落起落，尾來你會到佮一个坎站，你看，這个佇起是上具物質，再講起是心在，落來的時是物質佇落，啊是腹肚佇落，心在講佇落，你看著兩項，彼个你是看著啥物啊？一个是物質，一个是心，伊叫講你會看著名色，這个較深我知亂。你看，若是講起落起落，較濟逐逐人講啊，我的腹肚佇起落，我的腹肚起了落起落，特別你來坐到越深，恬了，你看無半項，無半項你看著咩啊？佮逐佇膨起，啥物膨起你毋知，你知講是膨起爾，了塌落膨起塌落，你坐較深你看。這个物件膨起塌落，毋是我會控制伊，伊家己浮起，家己浮落，家己浮起，家己浮落。人如果看著起是一項，再講起一項，伊看著起是啥物物質，再講起是心在，這邊伊看著名色。是講你人無 foundation，聽了較無路；有 foundation，就講有啊，有基礎，你人聽了較會。像伊人坐過禪了，人知。閣坐落，你會看著意見愛白，意見愛白，意見愛白，手目汝才起來白。And 你看著有了這個心，這身軀的行動才出。愛白起來，你看著意見愛起來，意見愛起，了伊目汝才起。無坐禪的人，都頭頂。無坐禪的人啊，伊看著若是有妄戒，哎呀，我受戒，按怎我去做按呢樣？你講手按呢緊的啊，心無想就手生氣。你講身軀較緊過心，特別坐禪了後，你看牙帶手才來搏，伊看著心浮起頭先。了才身軀才對，所以這个就是伊看著第二個 yana，攏總原因有了這个牙帶，結果手才白。原因我欲徛起來，結果我身軀嘛，你才徛起來。伊看著原因結果，原因結果，conditionality。按呢伊閣直直坐，直直坐，直直坐。伊看著不曉的時，伊分開了，啥物是 mind，啥物是 matter，啥物是叫做物質，啥物是叫做心。And 伊看成了化，按怎樣？Rising, falling, rising, falling, rising, falling。尾來伊掂了，伊看著 rising 是一項了了，falling 一項了了，rising 一項了了，falling 一項了了，rising 膨起塌落，膨起塌落，一項一項，伊看生化生化。生化，伊是看著無常，特別猶未到這个無常的點聲你看，伊看早早的時看啊，這个漸漸的起佮落，腹肚膨起塌落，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 欸，按呢爾爾無別項。伊若是閣直直坐，伊看著啥物？膨起了塌落。你共你停者，膨起了塌落停者。哦，伊講啊，生了就化，生了就化，無夠。伊若是閣直直坐，你看，膨起伊停者，塌落伊停者，膨起伊停者，塌落伊停者。生化，生化，生化，伊看著無常。And 佛教的點聲有時傳開，起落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 ，生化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 ，按呢咩？這个就是伊看著第三 yana，攏總無常。未來。伊若是坐落去，你看，去碰碰見，生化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 ，伊到 udayabbaya。無坐禪的人，像這个伫起佮落，起佮落，起佮落，他來對站予你看。尾來伊直直坐，轉轉轉轉轉轉轉，生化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 ，伊看著一點一點一點的升，rising falling rising falling rising falling rising falling，真正咩？這個是雙 udayabbaya 了。落來一個有當時甲咱呢，生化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 無去，聽生化生化生化無去。He saw only dissolution，滅滅滅，看著滅滅，這是第五犒那了。哎呀，滅滅滅了。第六個犒那一來，漸無漸一直坐禪，這幫一直直去，我聽他講，一直去，一直直進步，一直去，一直直進步，漸無漸按怎會驚？這個就是蝦米？伊的心會底感覺著，這個我是無影無跡的生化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 ，驚浮起來。你袂曉講話，按怎我漸無漸坐禪，我會去驚，毋是驚鬼，毋是講咦我欲坐禪，無，毋是，伊會驚，嘟嘟哒哒，嘟嘟哒哒，啊，比如講蝦米事？毋知，有的較老人，像個安哥良你甲我，無定著是心病是無？毋知，佢知毋是，知講是到甲這個坎站，sudden palpitation heart，卜卜卜卜卜卜做你真正驚。有的人伊無這個 heart 的事，但伊起來，垃圾做物件咧愛做愛做，誠驚，驚著，誠驚著物件咧啊！then 直直過過這個起落起落起落，過了後，伊到阿陣阿我我跳一個免按呢跳有了，阿阿陣啊阿陣阿話阿陣阿話。伊有無爽啊！坐禪啊物，漸漸看這個物件，有這無這不要緊啊！伊有觀這個蝦米通觀，當當看這個這樣起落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 ，伊有了，是阿陣阿話了，伊 fed up。按呢點聲，若是無先生，伊愛放彼個伊禪了。特別放彼個伊無路，真正坐到佇咧西路位用頭問過了，轉轉了轉去厝也是無爽，過來就轉來這邊，and 較深不曉的是大畏，真正畏了，fed up，really 啊 disgusted 啊！特別就吐死個坐個，就欲坐，你無坐先生就欲就欲逼伊直直坐。一個人伊做了 fed up 了咩？你咪愛食飯無？有嘛綴來食咯。嗯，你聽講，哎，我今日煮牛奶，我知你愛食。嗯，蝦米愛食？有嘛食，無嘛食。Disinterested 無啊？台灣話講啊，無興趣了。你叫講看 TV，嗯，我欲去 supermarket 來倒去，嗯，你去就好啦，我莫去啦，甲了無興趣。這個你強強叫伊莫去的啊，舊時若是講啊，伊愛去 supermarket，你睇下叫伊去，這下日伊愛去，睇下你叫伊莫去，你叫伊食，有就食，無就食，伊貪就是無了。咱人逐逐時貪真正凶，哇！哎，好了啊！哦，這份這份來我欲食，凶，這個愛看，嗯，飯洗了嘛食，無食無無洗嘛較慢咯，不要緊，無興趣了。這個是 nibbida，了閣拼閣坐，伊來。你的這個佛教的點聲，伊叫做無執無執度，無執度啊！你為個世間了，你愛跳出，愛拼，哎呀，拼啦！拼講會脫離這個世間咯，會莫想好莫來做人。啊，彼個是進步了，伊欲揣路欲來欲跳出苦海了，家己來 set up 了，看來伊 to run away，啊無話講 run away from the world，欲脫離，彼個是無進度了，then 落來 patisankha，patisankha 的時，伊予你看，顏色真正明了，and 佛教的點聲。有時你坐禪2點鐘，你睇下坐禪3個字啊！哎呀，聽死哦，袂動。and 啥物事啊？咱會 mindfulness 啊，會深甲三擺。有時小小的聽，睇下變大聽；有時會大聽，睇下袂動。and 這個關有當時真正濟人拍袂過。因為伊會聽，有當時會聽，我講我聽。上甲一個人舉龜舉龜啊，大龜啊，佇龜咧跤，索色喪色無下迷魂藥啊，吐死龜啊！你就欲拚，就欲直直關，啊！你看伊會聽，這陣來無來無來無，流大粒汗，目油會流有的流完。就欲拚，也說坐禪無較無用，拚了過了這個坎站，你入叫做第11條，sankhara upekkha，sankhara upekkha，吼，聽無了咯，這3點鐘 anytime，and 無聽無蝦米。心無講歡喜，心也無講畏，恬，看目睭了，你看著起落起落，毋使 effort，毋使就骨力過日不到起落，伊家己主動起共落起共落，這是 sankhara upekkha。到甲這個坎站了，真正緊欲趁了。有的人dalam 3日、4日，欲得著涅槃了。啊，未得著涅槃的點聲？這個五項帶佇你心欲 balance，這個五項咩啊？你心力，你骨力心，你 mindfulness，mindfulness 的正念，了你會啊 concentration，你集中，你啊你 faith 信力啊，你信力正念骨力心，了啊集集中，閣一個蝦米五項五項智慧，這個五項愛平，特別到甲 sankhara upekkha 了啊，五項的了有了，特別伊無 balance，伊無 balance 了啊，balance 欲達達五項愛拄拄好，啊無平均，了佛教的點聲，若是得欲差不多欲談的點聲，你有時無坐禪，你坐恬恬，你知講哇，真正哇了，真正恬。你看目睭爾，你看落來，毋使出力的，你看著甲了起落起落，真正知明明明。And then 有當時你看，嘛了久看，按怎我身軀無，我的跤無，心亂亂，伊毋是亂啥物，伊是講按怎這个看無明，按怎咧看無明，這个看無明，去知甲了啊！你這个正念真正強了，強了你正念啊是佇看著 present moment，present moment，present moment 啊，看無明。像我逐回講火車，火車你看，你若是坐火車的時，你舉你頭套出佇窗仔，了你看這个過了火車咧，你橋電火橋，你看電火橋過了的，縮一支一支，你看規列的電火橋明明過了的，你我去火車頭的，你看，從來啊，一支一支一支，本是明。蹛佇對中現時佇這邊的，你看，嗖嗖嗖嗖，一支一支，看無明了。Because 你 mindfulness 啊，真正來了，你看著 here and now moment。有當時講，哎呀，我今日規日按怎坐禪，早規日啊按呢好，今日按怎老尾，按呢歹，實在毋是歹。你談，你看著 moment to moment，真正美。Then 有當時啊，你拼甲半死，或者是你真正骨力。有當時食你不愛食，你家己直直咧，伊家己來，主動家己來，then 你坐坐了掂無掂，伊若是欲活欲來的時，嗯，莫坐啦，坐恬恬多，特別坐恬恬，mindful 有正念有，and then 你看你腹肚。Rising falling rising falling rising falling，直直來直直響，直直來直響。啊，你家己會感覺著，我按呢久坐禪，我毋捌看著按呢款的 experience。Your experience 嘛了，actually 是啊未談 anuloma 的時，你談 upacara。你知講無相了，所以你直直坐落去，嗱，一直來，嗚嗚嗚。無去，嘿，後大無半項，無半項了個大恬恬，毋通叮當。過了半個字也是一個字無聽著，伊閣來，rising falling rising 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 falling，閣無半項，兩道了無半項。啥物事伊做按呢啦？伊這個五項 faculty 伊佇飼調，伊人心家己飼調，愛予 balance。有時兩道三道加來，啊，這兩三道加來了，了 upacara samadhi 了，伊閣入 anuloma，了 got trouble。got trouble 了，摩托車無踏 brake 了，未 brake 了，伊欲彈了。就彈的時，我逐擺講這句話，你人會記。欲彈的時，你知講是欲彈；彈的時，你毋知講欲彈。過了，哈，彈了，嗯，彈了啊！你若是有時彈好一日，彼個規日你袂做工，漸漸笑了。穩了，脫離這個死的苦的所在了。今日我講予聽，我人出來來教啥物事？無麼我去的位啊，100人20人趁。按怎大山跤袂趁？我人出來來教啥物事？無麼我去的位啊，100人20人趁。按怎大山跤袂趁？我希望有人聽，了有人吵吵，有人共我教，這邊較出來。趁了這個物件，我講予聽。閻羅王 goodbye，一出大媽講，大媽我是閻佛教師，goodbye 就閻羅拍倒閻羅王了，毋使去揣伊了。你人啊無閣就就叫閻羅王啊，好好啊。這回向的時啊，imina puñña kammena yamo mitta manussa ca yamo mitta，啥物事你念這 yamo mitta，yamo 是閻羅王，閻羅王啊，我今日做好功德分予你啊。反正我若是蹛佇地獄口的時啊，你會記啊，我本來回向予你啊。啥物啊？討功勞淡薄啊。所以趁了的時啊，goodbye 就閻羅王，毋使拍插。所以這個我頭仔講予你人聽，就是我 encourage 你人。encourage 就是鼓勵你人來骨力坐禪，啥物世間的物件暫時無永遠。今日講啦，大山跤你得伊好額啦，特別你欲離開世間，你早就坐去，5針錢攏無早去。特別你坐禪，這個攏總入去落這四滅諦，你砸落去。頭仔我講甲了是十六個 yana，特別無人會看著十六個 yana，會看著頭仔我講的，閣來八九個成十個按呢爾。有的是像講咱這邊欲去怡保啊，有的過啥小小的的木間啊，無停的衝衝衝，你再過，彼個莫去拍插伊。所以你人拚坐會趁，我就共你講，無麼這馬來西亞28%的人去坐禪遐邊趁這個物件，所以伊行入無麼西路，攏總出來來宣傳，叫人鬥較做好做好做好。所以頭一項，你人愛做好，愛過這個戒五戒，過了這個五戒，了你坐禪才有進步。你若是無戒，這坐禪是牛滾牛滾按呢樣。And then 若是無趁本好，頭仔我講的十六個人啊，你看著講啊，會看著，會看著毋是名是會看著講原因。我有這意思心愛徛起，把你這個身軀徛起來。原因我頭殼有牙帶，我心愛講白，手把你才起。你叫做看著原因結果，這個是叫做第二個 yana。若是趁著這第二個 yana，你人若是骨力，若人3個月日，你人會趁。若是趁了這個三，你人是在家人的路啊。若是講你人毋是在家人，你人拚啥，我人會啥？我知我想你人啊，10日爾趁這個，and 趁著這個第二個 yana，會看著原因結果，原因有這個牙帶，手把你只心愛白，把你只愛白，心若愛白，手閣無振動，後來你看著按呢，按呢就是。冊講主羅蘇達班叫做啊初級的一個羅漢，真正用趁，你人來坐啊，兩三個月會趁了，趁著這個了啊，後世100%天頂，因為啥物事，你想著恁五見了，想著了，想個天地水。有破空了，生鮮了，有流水了，早甲晚咧水啊流甲了去了，所以兩三個月日，你人來敢拚，平安啊！我講你聽，我的彌陀寺的佛友啊，較加一半過了一個，較加一半。啊，你人看，逐逐咧佇坐禪的點聲，你看，到了啊，第五、第四、第五、第六，udayabbaya、bhanga 啊，這個真正濟，也是 bhaya，幾幾若個啊，到甲第六、第七、第八阮有，第六、第七、第八，我一個老阿姆，我人叫塗豆伊，70幾歲，伊真正真正懸，看真正明，伊過甲了過了，and 這個啊，後世是100%無來出世做人。你人無夠，無人敢 guarantee。你欲叫我 guarantee，我毋敢 guarantee。特別有人 guarantee，你予10塊，伊予你一張單 guarantee。但我毋敢講，彼個 guarantee 了，你也是袂咧。特別這個你若是坐，了別日我啊，伊伊人教教了，有一半時我來，我閣加減閣教。你人教你堪站，達了，達了，蝦米事我講你聽。今日若是講啊，今日你若是坐到這個，我叫做主羅蘇達班初級的這這死了出世天頂，出世天頂啊，天頂紅光本上較咱人，這邊的人有的愛恬恬去 night club 的，有的愛跋筊經的，有的酒仙的，紅光本是有，伊人無食酒無蝦米，伊人對這六根。啲老弱仙女仙女啲起來這邊那邊，在你若是會曉行到這個到到這個初級的蘇達班，that means 你有佇坐禪，你愛去出世，趁了一個二個的紅光，水迷戀佇天頂。因為佛的點聲佇講經的時，真正濟甲了成聖。咱的天公本是趁一果羅漢了。就你來去看第二眼，伊本頭一眼叫做四大金剛，四百千个尪公一果羅漢的。你若欲叫我講幾若個話，講賓比薩拉王，伊蹛佇這个真正假尪公，伊本蹛佇地神本有趁一果羅漢。你人睇過這个這个 story 講我寫的啊啊！你睇你人袂有一个，伊毋是餓鬼來，你看這个阿嬤牽兩個囝，伊是神來，這个神伊人有做淡薄好，特別你看無布施來做尪公，本攏徛甲半死無通食，了兩个囝阿嬤都要，阿嬤都要，那隻媽帶伊兩個囝去佇暗，看有時和尚食賰了欲看有通食無？咱這去到暗了了，佛一講啊無這涅槃的經，就講啊無涅槃的經，就按怎做？這个這兩个囝佇占厝內阿嬤，阿嬤不都要，阿嬤不都要，阿嬤講囝的囝恬恬，我欲聽這个經，這个經教咱按怎脫離世間入涅槃，我欲聽。咱伊囝乖聽對嘛？聽佛佛知講這兩個，這个這个這个尪公真正假，像較像餓鬼按呢，徛甲半死，欲去欲去討食。所以聽著，噗，趁一果羅漢，就趁一果羅漢，伊伊後生細細漢的本趁，就閣一个閣一个較假的無趁。所以你看，毋是講尪公有的好，有的巧，有的像啊咱人，你想逐逐人好啊，有的巧甲半死，有的想蹛佇一場佇揣一場來食，像啊蹛佇地獄按呢哦。你頭前趁著淡薄鐳呢，轉來某破病，囝破病，入老君厝，這邊閣就欲裝鐳，下面閣欲煮食，所以真正苦。所以尪公本是有，所以神本有一果羅漢的，所以你人若是對按呢，你人毋使驚。意思就是講啊，毋通失敗，若是失敗，舊時的惡共了食，按呢你掉佇地獄是算算千萬年。若是毋通失敗，恬恬出世做人較袂要緊。特別出世若出世做人，去出世做別个教的人，也是慘。Other religion，所以愛寫字，所以他那愛 practice，布施，予你好命，守戒，你貪嗔痴較錯的直直無，這善愛割，剁掉你樹根了。割掉咩？你我見，趁著一果羅漢，我見破，就我見破了。舊時幾百年的這個惡猶未息的，攏總流走了。因為啥物事？彼个底甲這我見，我見一破，攏總舊時的惡啊了無了。他那逐逐人惡真正濟，未無破了這個我見，就是講真正強，真正𠢕。所以到這邊為止嘛，哈，我啊，我這個哈，這邊啊，啊，今暝 I'm sorry，今暝誒誒誒誒誒誒，這目這個 subject 啊，較較深，了伊人若是坐禪的較較閒，了別日若是講我有教有來教。特別現時，他那會使叫這个伊人幾個會使，咱的啊福發啊阿輝啊阿強啊英達，那麼這個了一家，伊人個了有底了，啊，了別日我不管誰來，了我才問一人一人，我無愛講我一人去天頂了，你人去死，你人去輸，我毋愛，我愛咱來平平去哈。特別去到彼邊啊，大山跤無了，本來無了，攏總是欸，真正等。蹛佇天頂啊，毋使讀冊，毋使去趁食，無無病，無老，一個尪公出世查某16歲，過了36 million 年，閣是十六歲，無頭毛白，無喙齒綠，無目睭花。得無？真正得。And then 啊，伊無講熱上熱，冷上熱，所以人坐禪啊，真正快進步。頭一道佛講經叫做 Dhammacakkappavattana，人生一個人啊，尪公18 million 尪公生，十八 million，因為啥物事遐邊啊？伊個 climate 啊，攏總甲了真正啊！你會講有人講會講袂口，你講上冷袂使，伊甲了真正 conducive 啊啊，conducive 就對啦，真正合咱啊啊！所以你人會使問，睇下我予你 10 minutes 愛問啊，好無啊？啊，我後後來咱再來回向啊，好無？問看人禽獸蛇叫做眾生，眾生就叫做有兩項名色，哦，一個心佮一個物質。Arupa world 的時是叫做無色界天的所在，遐邊有伊尪公無相顧，有心爾。啊，物質的位有一個啊，伊毋伊伊物質無，伊是心爾。了有這個啊，色界天有一個天，有一個天，佮了物質爾無心。眾生個關在眾生，啊，誒，伊是 the current that current that stream。愛問啥物會使問？對，正正佛出來，等我當媽我念不是佛教出來，了我才有聽來講，是講今日的題目較深，我知，因為你人無地基個。了檳榔的人，伊人有坐禪，伊人較知。Yes。啊。啊。啊，你若是念佛的名，佛是一個 concept，伊無 real 個，佛都無佇，所以這個是 samatha 禪，samatha 禪毋對。你袂通袂通看著無常苦無我，啊，伊伊 different 咧，彼個啊，伊予你清佮恬，這個伊予你智慧，伊 show 予你看，impermanent，啊，逐逐人欲跳出苦海，就欲觀者看著無常，無常，生了化，生了無，生了無，攏啊無常。睇你看牙帶，噗！你關的時牙帶，噗！伊無了，聽，噗！無了。睇你起較深的時啊，你看你佇坐禪 rising falling，伊這邊就速速速了了，他陣速速速了了，他陣正喵喵了了，正喵喵了了。你看生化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 ，啊，規邊牙帶，咁樣有。哎，你看我啊，伊無組織會來，伊一個來了化，來了化，來了化，來了無，來了無。這個你看著生化生化，嗯嗯嗯。頭仔我閣講一條短短，予人聽。有一日啊，這和尚問佛世尊，佛世尊這算是 important 有聽，這是 important。佛世尊，佛世尊，看著苦，看著苦，啥物物件看著苦。Buddha 講。哦，比丘看著六根的享受，就是看著苦。啊，聽好好看。伊講啊，你說你講啊，六根的享受，逐逐人愛，特別你坐禪了啊，若是個咱查埔房間一個查某，伊穿到 sexy 啊了，叫你來入來啊，你走啊，你驚啊，像個鬼本無無按呢驚。伊佛經的冊，Buddha 講啊，你會驚恁六根的享受，pleasant objects 啊，sense objects，像甲一兩個猛的人拖你欲去沉落這个，無啊池啊，彼个火啊，火團，你按怎做？伊講我知做軍向，他那若是欲掠你去咧房間，彼查某佇天台會手你來，你走干呢？你驚，你看著六根的享受，看著啥啊？看著驚大驚，後來就是正正看著苦。按呢啥物事啊？伊這个叫做 bhavanamaya panna。咱若是逐逐人講苦命，你予我坐禪啊！哦，這个痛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 ，這个是捡起來想的苦。特別這个啊，bhavanamaya panna 就是坐禪了啊，伊的這个感覺就是入落心的底。了，好物件、媠的物件，逐逐人講好佮媠，你看就是死啊，毒藥來，毒藥來。你會看著六根的物件，像個毒藥啊，後來就是 bhavanamaya panna，會曉聽無？伊這這个就是來佇佗落，因為你坐禪甲高額了，你 nibbida 太強了，你驚這个說啊。將將你啊，想講啊，欲將將掠你去蹛去巴坐啊，毋通毋通坐啊，6月日啊，6日本袂坐啊。你再看坐佇巴，莫總坐佇巴，所有佇房間，你欲食飯，我塞一個盤飯入去，你欲放屎放尿，蹛佇房間放。你看誠痟的呢，特別到一個 station，你驚了。老熱攏買，啥物攏買，後來伊家己來的，後來那才是正了。嗯，為止，咱來回向，聽經的功德真大。今日我講的經較深，啊，所以若是對佗落人無明白，你人會使問這个，咱也佛法人，伊伊會特別講予聽，所以咱來念回向這經。伊米那啊，伊伊當美ญาตินัง好度。สุขิตา หนตุ ญาตโย อิทังเม ญาตินัง โหตุ สุขิตา หนตุ ญาตโย อิทังเม ญาตินัง โหตุ สุขิตา หนตุ ญาตโย เอตาวตา จะ อัมเหหิ สัมปตัง ปุญญสัมปดัง สัพเพเทวา สัพเพสัตตา สัพเพพุทธา อนุโมทันตุ สัพพสัมปติสิทธิยา ตุสาธุ bhavatu sabba mangalam rakkantu sabba devata sabba buddhanubhavena sada soti bhavantu te bhavatu sabba mangalam rakkantu sabba devata sabba dhammanubhavena sada soti bhavantu te bhavatu sabba mangalam rakkantu sabba devata sabba sanghanubhavena sada soti bhavantu te 攏總平安。關你話。 Buddha 無講按呢，Buddha 講的是按呢，攏總是對 mind。嗯，這个我有看著伊人啊，唐人的經，伊講啊，咱是食肉愛菜果，啊，這無。啊，這裡你看佛經再來，菜果是啥物啊？較濟是禮貌，伊爸母啊，真正好，伊禮貌伊爸母。啊，咱彼個人真正得道，伊禮貌咧人，所以愛出世真正垃圾。講啊，食肉是講，咱啊，這肉是講就是個名啦。你一死的時陣，白死啊，還是菜死的時起一個一個可能性啊。你是講，這個講食伊個肉是啊，這個死的時無共款啊，這個這個咱會是。了，你若是。你食菜，你伊摘菜，你骨咧食進死，你食進嘛講死鬼啊！因為伊人欲摘菜，我我我無驚，我咧規大家拄甲了死。And then 伊咧糖，聲聲聲，哎呀呀，我是男的我，跳跳跳死，死鬼啊！伊人啊啦，我無做伊人，人做我死啊！伊人無有趣，我欲做伊人都對，裝生來。咱個四波八米暗暝，噗噗死死鬼啊！我你你做按呢？我我後時欲定死。無，真正免無得聽這個，毋是食的事。咁你若是莫殺生啊，有我莫殺生啊，水本毋通食。水本有隻人眾生來，特別 Buddha 講要緊啥物啊？心啊！我佇啉這水的時，我是叫做講我止喙焦，我毋是講糖啊糖啊，我欲食予你死啊！這等啊，我想是欲止喙焦，閣一項我共你講。若是破病啊！你尻槍，我人逐擺我去，因這轉來我尻槍貓貓貓，你響邊食的物件，雜真誠濟，糖誠濟，所以我逐擺轉來袂濟錢啊，就欲食藥減脂，所以袂使食藥啊！啊，你咧食藥，你你欲予你糖死啊！特別我食藥時。我毋是講糖位糖位，我予你死啊！我予你死啊！我吞這個藥無，我有病，我食藥。所以 Buddha 講心心，你看心誠要緊，攏總心個了。會記這句話：mano pubbangama dhamma，mano cetta manomaya。Manasa paduthena vasati va karoti va，攏總是了是這個爾爾，這心爾。你囝𨑨迌𨑨迌物件了，掂無掂提一個物一個啥物，細細漢的囡仔伊都毋知半，𨑨迌𨑨迌伊提一個啥物玻璃錘啊，伊海螺錘，你看著我按怎做？較尾就欲嘔出來無？嘔出來，特別囡仔毋愛予你嘔，你嘔了流血。你過來，毋通做伊聽啦，毋通做伊死啦，伊欲吞吞啦，嘔伊出。所以 Buddha 講了這個，mind，我過來，我做伊，我做伊流血，毋是講我欲咧。我莫清氣，我惜伊，我莫予我的囝有事，咁了是莫。Buddha 無講句肉袂使食，頭一隻我去討食的時，你人下下肉，我做和尚，我袂使共你講話，我佇討食的時袂使講話。頭刺了亂予啊，了你會使問你，欸，這個啥物肉？袂使食，變到肉的點聲，袂使看啥物肉，知講物件撲落，知講物件撲落，閣毋使知講追追予我查某抑是查埔。偷看者袂使偷刺，啊叫你我去討食，追追予我我毋知。有的人 complain，咱予伊但欲知毋知半項，你欲知做啥物？我徛佇你面前是予你機會，你會布施你布施，你莫布施袂要緊。了我一個機會徛佇你面前，加持這個大熱心，我誠 humble myself。兩方面佇這邊，特別你講莫看，加減有看著，按怎你紅你頭刺的時，你看著伊擦整鉸的跤，你知查某。咱你若是訓練無夠額，你漸漸講，這個莫就你看啦，你看伊跤咧骨一個，按呢搖一個，誠就是少年偷看啦，偷看，一个根本袂使看，一个怎看？我你你訓練無夠額，conflict mind。So you see, everything is training. 所以講你是家人，咱袂使講大是明白啦。啊，這個我是講，你咩啊？你你莫食本會，這個是善的事。你我 Buddha 無講袂使食，無 Buddha 講你人予你啥物？頭條啊，你是若是講你 father mother 是無？你 father mother 你 father mother 若是煮無別項，伊家己煮牛肉，你按怎做？你共伊講我莫食。囡仔囡仔本袂足嘛，是講啊，人予你啥物你食，你佇食是你食牛咩？我食 food 鳥食，我無講牛啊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 ，我食牛啊。The mind is not there。這個問題啊，逐逐先佛對，咱咱來講，逐逐先的 Buddha。因為攏總啊，Buddha 出世佇 India，因為 India 有一個 Brahmin，Brahmin 食菜，and Brahmin 佮 Buddha Buddhism 袂合，所以 India Buddha 出世佇 India，佛教無做這，and 啥物事？